크롱의 재채기. 뽀로로와 크롱이 고춧가루를 만들러 고추밭에 왔네요. 고추를 따서 햇볕에 말리고 절구로 빻아서 고춧가루를 만드는 모습 지켜볼까요? 빨갛게 익은 고추를 따볼까? 그랑. 고추가 빨갛게 익으면 마우스로 클릭해서 따줘. 우와, 다 땄다. 이제 고추를 햇볕에 말려야 해. 그랑. 고추가 다 마르면 바구니에 담아줘. 이제 루피 집에 고추를 빻으러 가자. 고추를 많이 따왔네. 뽀로로, 크롱, 고추를 절구로 찧어보자.